저희 제품은 이거 알루미늄 제품인데 이번에 출시된 제품은 전자레인지에도 사용할 수 있는 그런 제품으로 출시가 되었습니다. 전자레인지에 알루미늄이 못 들어간다는 거는 상식인데 전자레인지에서 전자파를 안 나올 수 있도록 저희가 이렇게 디자인으로 새롭게 만들어 가지고 전자레인지에서도 사용 가능할 수 있게 만들어진 겁니다. 네. 여기 보시는 바와 같이 피자라던가 아니면은 저기 소고기 볶음밥, 떡볶이 이런 것들을 바로 여기에다가 포장을 해가지고 전자레인지에서 데펴 드시는 거예요. 모든 요리에 가능한 제품입니다.